హాయ్ హలో వెల్కమ్ టు లక్కీ శారీస్. చాలా రోజుల గ్యాప్ తో మళ్ళీ ఇప్పుడు మీ ముందుకు వచ్చాను. మా ఇంట్లో ఫంక్షన్ వల్ల ఇప్పుడు చాలా రోజుల గ్యాప్ వచ్చింది, 1 month నుండి. కానీ ఇప్పుడు చాలా వెరైటీస్ తో మీ ముందుకు వచ్చాను. ఈ శారీ వచ్చేసి ఆఫర్ ప్రైస్, ఓన్లీ ఫ్యాన్సీ ఐటమ్. 500 కి 2 శారీస్ ఆఫర్. ఇది వచ్చేసి పళ్ళు, బ్లౌజ్ రిచ్ పళ్ళు వచ్చింది. శారీ అంతా ఇట్లా బూటా వచ్చింది. 500 కి 2 శారీస్ ఆఫర్ ప్రైస్. చాలా మోడల్స్ ఉన్నాయి, కలర్స్ కూడా చాలా ఉన్నాయి, ఒకసారి చూడండి. యాష్ కలర్, స్కై బ్లూ కలర్ ఇప్పుడే వచ్చింది స్టాక్, తొందరగా వచ్చి తీసేసుకోండి. బుకింగ్ చేసుకునేవారు బుక్ చేసుకోండి, వాట్సాప్ నెంబర్కి మెసేజ్ చేసి. ఒకసారి కలర్ చూడండి అన్ని. ఓన్లీ 500 కి 2 శారీస్. లక్కీ శారీస్, లక్ష్మీనగర్, గోదావరి కని.